މި އިޤްތިޞާދީ ނަޒަރަކުން ހަމަ ޔަގީނުންވެސް ދިވެހިރާއްޖޭގެ ތިއްބި މަދު އިޤްތިޞާދީ ތަޖުރިބާކާރުންގެ ތެރޭގަ އަޅުގަނޑުމެން ލީޑަރ ހިމެނިވަޑައިގަންނަވާ. އެއީ އަޅުގަނޑުމެން އިތުރަކަށް ދެއްވަން ޖެހޭނެ ތައާރަފެއް ނޫން. އެކަން އެމަނިކުފާނުގެ ހަޔާތްޕުޅުން ގާތްގަނޑަކަށް މިހިސާބަށް ވަޑައިގެންނެވިއިރު އެމަނިކުފާނު ކުރައްވާފައި މަސައްކަތުން އަޅުގަނޑުމެންނަށް އެހެރީ ފެންނަން. އެމަނިކުފާނަކީ ހަމަ އެމަނިކުފާނުގެ ސިކުނޑިން އުފަންކުރެއްވި ވިޔަފާރިތަކުން މިއަދު 5000އަށްވުރެ ގިނަ ދިވެހިން މިތާގަ ދިވެހިރާއްޖޭގެ ވަޒީފާ އަދާކުރަމުން ދާއިރު، އެމަނިކުފާނަކީ ބޭރަށް އެމަނިކުފާނަށް ލިބިވަޑައިގަންނަވާ ފައިސާ ނޫނީ ޓެކްސް ބޭރަށް ދާ ގޮތަކަށް އެއްވެސް ކަމެއް ފަހިކުރައްވައި ހުންނެވި ބޭފުޅެއް ނޫން. އެމަނިކުފާނަށް ހަމަ ބޭރުގަ އިންވެސްޓް ކުރެވޭނެ، ހަމަ ސްރީލަންކާގަ ވެސް، ސީސެލްގަ ވެސް ހަމަ ރާއްޖޭގެ އިސް ބައެއް އެހެން ވިޔަފާރިވެރިން ކުރައްވާ ގޮތަށް ހަމަ ކުރެއްވޭނެ. އެހެންނަމަވެސް އެމަނިކުފާނު މި ގައުމު ދެކެ އޮތް ލޯތްބެއްގެ ސަބަބުން އެމަނިކުފާނު ކުރެއްވި މަސައްކަތެއް މިއޮތީ މިތާ ކުރައްވާފަ. ވިޔަފާރި ގޮތުން ކަމުގަ ވިޔަސް އަދި މި ސިޔާސީ މައިދާނުގަ ވިޔަސް އެމަނިކުފާނު އަޅުގަނޑުމެން ކަހަލަ އެތައް ބަޔަކަށް މިކަހަލަ އެތައް މާލަމްތަކަކުން، އެތައް ޕޯޑިއަމްތަކަކުން ފުރުސަތު ހޯދާ ދެއްވާފަ. އެމަނިކުފާނަކީ އުފެއްދުންތެރި ބޭފުޅެއް. އެނގޭތޯ؟ އިޤްތިޞާދީ ބޭފުޅެއް، ވިސްނުން ތޫނު ބޭފުޅެއް، މާތް ﷲ އިރާދަ ކުރެއްވިއްޔާ.